হনে কি হইবো ইয়ান আঁরার হনো কিছু আসে বিষয় নয়। ইয়ারে যদি দুজখত যায়, আঁরাও দুজখত যাই। বেহেস্তত যায়, আঁরা বেহেস্তত যাই। নুর আলম সাব যদি হয়, আঁরা নতুন বাজার, তইলে ইয়ান আঁরা গুনাগার অই। হনে কি হইবো, ইয়ান আঁরার হনো সময় বিষয় নয়। হত জনে হত কিছু হইবো। আঁরে লইয়েরও বউত জনে বউত কিছু আঁর ঘরর ভিতরে হইলেও, ইয়ান লই তোঁয়ারা হনো সময় একতলাফ ন গরিবে। আল্লাহর অলি অল এই দেশত আই ইসলাম ধর্ম ইবার প্রচার প্রসার এনে নয়। ইতারা যদি ফাত্তর হাইত্তারে, আঁরা এহন হতা কা হুনি ফারি। আঁর নামে যদি ওবা বউত কিছু হইবো, ইয়ান আঁরে সহ্য গরিবেল্লা অনরা দোয়া গরিবেন। ইয়ান যদি সহ্য গরিত ফারি, তই নুর আলম শাহ রহমতুল্লাহ মনে হয় আঁই ফয়েজ ফাইম বিলে আশা। ইয়ান সহ্য গরি ন ফারি, ইয়ান প্রতিবাদ নাই। হনে কি হইবো ইয়ান আঁরার হনো কিছু আসে বিষয় নয়। আঁরার হাম আঁরা গরাতে দেখো। আঁরা ইয়ান হনো নতুন হনো হাম ন, ইয়ান হনো ফালাফালি অইয়ে নে? এতক্ষণ সেমা গরি কিছু ফালাফালি আছে? উয়ো উয়ো ফালন, এই যে গাঁজা হন, মদ হন, ইন আছে না? না। সালাতু সালাম দি, এরপরে সেমা তরতিব অনুযায়ী বা শরীয়ত অনুযায়ী আঁরা তরিকতর নিয়ম অনুসারে জিকির আজকারর পরে কিছুক্ষণ সেমা, যিন বাজান কেবলা লেখতে ইন ফরি আঁরা। ইয়েন অইলদে এবাদত। ইন কি? এবাদত হিসাবে আঁর 100-100 বিশ্বাস এবং কোরআন হাদিসর বাইরে হনো এডে ইন শেয়ার in যদি অনে আরবি ফরন, তইলে বুঝিবেন যে ইন আবার আরবি আর খারা জানি, ইন কোরআন এবং হাদিস অইবো। ইন এডে হনো বাজানে উগ্গো ফালতু হনো কি ন লাগে। এডে ওই মেইফুয়ার লইয়েরে গান হনো উগ্গো ন লাগে। যিন আল্লাহ এবং আল্লাহ রসুলরে সন্তুষ্ট গরিবার লাই যে সমস্ত ভাব স্থিতি প্রকাশ গরন ফরে ইন বেয়াগ্গিন এই শেয়ার আজকারর মাধ্যমে আঁরা বুঝিবার লাগি এই ভক্ত অলে এবং রুহানি সন্তান অলে এই দৃষ্টিতে আঁরারে তালিম দিয়ে। তো আঁরা হযরত আঁরা গৌসে জামান হযরত আব্দুল হাই মিয়ারে আঁই ন দেহি এবং হযরতে গৌসে জামান শরফতুল্লাহ মিয়ারে ন দেহি, হযরতে বাজান কেবলায়ে আলমরে ন দেহি, যদিও বা ন দেহিলেও হযরত নুর আলম শাহ রহমতুল্লাহ আলাইহির দামান ফাই এবং একরামুল হক শাহ রহমতুল্লাহ আলাইহির দামান ফাই। তো আঁরা যদি বাইয়ে শুদ্ধ অয়, আঁরার ফীর মুর্শিদ যদি সত্য অয়, তইলে আঁরার ফীরে দিয়ান আঁরা ইন। আঁরার ফীরে দিয়ান কি? তো আঁরার ফীরে যদি ঢোল বাজাইয়ারে যদি দুজখত যায়, আঁরাও দুজখত যাই। আঁরার ফীরে যদি ঢোল বাজাই বেহেস্তত যায়, আঁরা বেহেস্তত যাই। আঁরার এই সেমা ইবার দ্বারাই যদি হযরত নুর আলম শাহ যদি হয়, আঁরা নতুন বাজাই, তইলে ইয়ান আঁরা গুনাগার অই। নুর আলম শাহ বাজাইয়ে, ইয়ান অনুসরণ গরি একরামুল হক শাহ। আঁই আরগিন আঁই ন দেহি, আঁই ন হই। তইলে একরামুল হক শাহর আতত যেদিনে বাইত অই, এদিনে ওয়াদা বদ্ধ অই যে একরাম শাহ যিন গরি আঁরা গরি। যিন গরি, ইয়ান যদি হারাপ অয়, তইলে ইবা ন গইত্তো। আঁর গেও আঁর মুর্শিদে যিয়ান গরি, আর আঁর মুর্শিদ যদি দুজখত যায়, আঁই কিল্লা বেহেস্তত যাই?